ఛానల్ని మీరు కొత్తగా చూస్తున్నట్లయితే డైరీ అప్డేట్స్ కోసం నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకొని అది గంట సింబల్ పైన ఆల్ని క్లిక్ చేయండి. హలో ఫ్రెండ్స్, వెల్కమ్ టు మై టెక్ అండ్ ట్రిక్స్ బై శ్యామ్ ఛానల్. ఇంకే వీడియో కొత్తగా చూస్తున్నట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి ఆల్ బటన్ క్లిక్ చేయండి. ఈరోజు వీడియో టాపిక్ వచ్చేసి ఏంటంటే, మీరు మీ యూట్యూబ్ ఛానల్లో బ్యానర్ని ఎలా సెట్ చేయాలనుకుంటున్నారో చెప్పబోతున్నాను. దీనికోసం మీరు ముందుగానే క్రోమ్ బ్రౌజర్ అనే యాప్ అనేది ఓపెన్ చేస్తే ఇక్కడ మీరు పైన డెస్క్టాప్ సైట్ అనేది ఆన్లో ఉంచాలి. ఇక్కడ డెస్క్టాప్ సైట్ అనేది నేను ఆన్లో ఉంచే కదా పైన మీకు స్క్రీన్ మీద యూట్యూబ్ అని కనిపిస్తుంది. లేకపోతే మీరు సెర్చ్ బార్లోకి వెళ్ళి youtube.com అని టైప్ చేయండి. www.youtube.com అని టైప్ చేస్తే డెస్క్టాప్ సైట్ ఆన్ చేసుకున్నాం కదా, అందుకే మనకి ఇలా వస్తుంది. ఇక్కడ మన ప్రొఫైల్ ఉంటుంది, మన లాగిన్ ఉంటుంది చివర. మన లాగిన్ మీద క్లిక్ చేసేయండి. క్లిక్ చేస్తే మీకు ఇంటర్ఫేస్ అనేది ఇలా వస్తుంది. అప్పుడు మీరు ఫస్ట్ యువర్ ఛానల్ మీద క్లిక్ చేయండి. ఇంకొన్ని యువర్ ఛానల్ మీద ఇలా క్లిక్ చేస్తే మనకి ఇంకొన్ని ఇలా వస్తుంది ఇంటర్ఫేస్. మీకు ఇంకొన్ని ఈ విధంగా వస్తుంది. ఇక్కడ ప్రొఫైల్ చూడండి, ఇంకొన్ని బ్యానర్ చూడండి. ఆ బ్యానర్ని ఎలా చేంజ్ చేయాలనుకుంటున్నారు చెప్పబోతున్నా. ఆ బ్యానర్ అలా ఉండదు కదా, ఇప్పుడు మనం చేంజ్ ఎలా చేయాలి చెప్తాం. ఇప్పుడు ఇక్కడ మీరు కస్టమైజ్ ఛానల్ అని ఉంటుంది మీకు ఫస్ట్ ఆప్షన్. దాన్ని ఇలా క్లిక్ చేసారనుకో మీకు యూట్యూబ్ స్టూడియోలోకి వెళ్ళిపోతుంది. ఇలా వెళ్ళిపోతుంది మనకి యూట్యూబ్ స్టూడియోలోకి. చూడండి ఇలా వస్తుంది. ఇక్కడ మనం ఫస్ట్ మనకి ఇంకొన్ని ఇక్కడ ఉంటుంది కదా, అది అక్కడ ఉంటే మనం ఇప్పుడు ఇక్కడ చివరి బాగా లాస్ట్ నుంచి పైది ఒకటి ఉంటుంది చూడండి, ఉంటుంది. దాన్ని ఇలా క్లిక్ చేయండి. క్లిక్ చేస్తే మీకు ఇలా ఉంటుంది. ఇక్కడ పైన ఛానల్ ఇంకోండి, ఇక్కడ పైన ఛానల్ మళ్ళీ లైట్ అవుట్ అని ఉంటుంది. ఇక్కడ దాని పక్కనే చూడండి బ్రాండింగ్ అని ఉంటుంది. దాన్ని ఇలా క్లిక్ చేసేయండి. ఇలా వస్తుంది. ఇంకోండి మీ ప్రొఫైల్ రిమూవ్ చేయాలనుకుంటున్నారో చేంజ్ చేయాలనుకుంటున్నారో, మళ్ళీ బ్యానర్, మళ్ళీ వాటర్ మార్క్. నేనైతే ప్రొఫైల్ బ్యానర్ చేంజ్ చేస్తాను. మీరు చూడండి ఇప్పుడు ఇక్కడ చేంజ్ అని కనిపిస్తుందిగా, ఆ చేంజ్ అనేది క్లిక్ చేసేయండి. ఆ చేంజ్ అని క్లిక్ చేసాక ఎంత ఉందో దాన్ని క్లిక్ చేసేయండి. ఇంకొన్ని మీ ఫోటో ఏదైతే ఉందో దాన్ని నేనైతే ఇంకొండి నాకు నచ్చింది. ఇందాక ఈ ఫోటో నేను ప్లీజ్ సెలెక్ట్ చేసుకున్నాను. సెలెక్ట్ చేసుకొని ఇక్కడ కింద డౌన్ అని ఉంటుంది, డౌన్ అని దాన్ని క్లిక్ చేయండి. క్లిక్ చేస్తే వంగుండి అలా అయిపోతుంది. ఇప్పుడు బ్యానర్ మీద కూడా చేంజ్ క్లిక్ చేయండి. క్లిక్ చేస్తే మీకు ఇలా వచ్చేస్తుంది. అప్పుడు నేను సపోజ్ మీకు చూపించడం కోసం నా ఫోటో అనేది అప్లోడ్ చేస్తున్నాను. టీవీ ఉంటుంది, దాన్ని క్లిక్ చేస్తే టీవీ కింద వచ్చేస్తుంది. అప్పుడు ఫుల్ వచ్చేస్తుంది. ఇంకొన్ని చూపిస్తున్నాను చూడండి. నాదైతే ఎగిరిపోయింది, వచ్చేసింది బయటికి. ఇంకోటి చూపిస్తున్నాను చూడండి. ఇంకోండి ఇలా వస్తూ ఉంటుంది. ఇంకోండి స్లో మోషన్ కొంచెం ఇంకోండి ఇలా వచ్చేస్తుంది కానీ మీకు. ఇంకోండి ఇప్పుడు నేను ఇందులోకి వెళ్ళి ఇంకోండి ఇక్కడ మీకు ఎలా ఉంటుందిగా. ఇప్పుడు నేను ఏ ఫోటో నాది, నా ఫోటో పెట్టి టీవీ అని ఉంటుంది. దాని మీద క్లిక్ చేసి డౌన్ మీద క్లిక్ చేస్తా. దాని మీద క్లిక్ చేస్తే అనుకోండి ఇక్కడ అయిపోతుంది. ఇక్కడ మళ్ళీ పబ్లిష్ అని ఉంటుంది, పబ్లిష్ అని. దాన్ని ఇలా క్లిక్ చేస్తే మీకు ఇలా వస్తుంది గాయ్స్. చూడండి మెల్లమెల్లగా ఇలా వస్తుంది చూడండి. ఇక్కడ కింద మీకు ఒకటి అనేది వస్తుంది. ఇంకొంచెం వెయిట్, నాకైతే వస్తుంది.
ఉందండి. ఒక 5 minutes ఉంటే వస్తుంది. ఇవ్వండి మీకు ఇక్కడ కింద అది అయిపోయాక చూడండి ఇలా వస్తుంది. కింద మీకు వస్తుంది చూడండి, అది వచ్చేస్తుంది. నాకైతే వచ్చి వెళ్ళిపోయాక అప్పుడు మీరు ఏం చేస్తారంటే మీ దాన్ని క్లిక్ చేస్తే డైరెక్ట్ ఇంక మీ యూట్యూబ్లోకి వెళ్ళిపోతుంది. ఇంకొన్ని వెళ్ళిపోయాక అప్పుడు మీ ఛానల్ బ్యానర్ మళ్ళీ చూడండి. ఇంకోండి ప్రొఫైల్ చేంజ్ అయిందిగా, ఇలా చేంజ్ చేసుకోవచ్చు. ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి ఆల్ బటన్ క్లిక్ చేయండి. గైస్ బై బై.